다리털 때문에 반바지 못 입겠어? 겨드랑이. 인중털도 문제라고? 집에서 씻고 자극 없이 털 관리하는 방법 알려줄게. 첫 번째, 무조건 미온수 샤워. 그래야 모공이 열려서 털을 더 매끄럽게 제거할 수 있어. 두 번째, 털이 난 방향으로 밀어줘. 털 깎을 때 거꾸로 안 돼. 잠깐은 매끈해지지만 잔털을 더 굵고 뾰족하게 자랄 수 있어. 무릎에서 발목까지. 부드럽게 밀어줘. 세게 밀지 않기. 세 번째, 물로 씻은 후 로션 충분히 발라주기. 피부가 예민한 상태니 순한 제품으로 바로 발라줘. 네 번째, 털 깎고 나선 바로 물놀이 찜질 금지. 피부가 예민해져서 염증 트러블 날 수 있어. 이거 진짜 아파. 병원에서 알려주는 건 최소 3일 뒤야. 친구들은 꼭 지켜. 마지막으로 가정용 제모기를 사용해 일주일에 한 번씩 관리해줘. 무작정 밀기만 하면 안 없어져. 원인을 없애줘야 해. 일주일에 한 번씩만 하자. 노출의 계절 여름이 온 만큼 그래서 매끈하게 다니자.